విన్నావా? నువ్వని ఇది నీదని ఇది నిజమని అనుకున్నావా? నన్ను అర్థం చేసుకుంది ఏదని బదులేదని ఒక ప్రశ్నలా నిలుచున్నావా? కాలమే వెను తిరగనిది ఇవ్వదు నువ్వు అడిగినది. ఏ వేలో పట్టుకొని నేర్చేదే నడకంటే ఒంటరిగా నేర్చాడా ఎవడైనా? ఓ సాయం అందుకొని సాగేదే బ్రతుకంటే ఒంటరిగా బ్రతికాడా ఎవడైనా? పదుగురు మెచ్చిన ఈ ఆనందం నీ ఒక్కడిదైనా? నిన్ను గెలిపించిన జీవితంలో గెలవడం అంటే సంపాదించడమేనా? నువ్వని ఇది నీదని ఇది నిజమని అనుకున్నావా? కాదుగా నువ్వు అనుకుంది ఇది కాదుగా నువ్వు వెతికింది. ఓ ఏదని బదులేదని ఒక ప్రశ్నలా నిలుచున్నావా? వెను తిరగనిది ఇవ్వదు నువ్వు అడిగినది. రిషి, ఇప్పటి వరకు నీకేమనిపించిందో అది చేసావు. ఇప్పుడు నీ మనసుకి ఏమనిపిస్తుందో అది చెయ్యి. ఇప్పుడు నువ్వు గెలుస్తావురా. ఊపిరి మొత్తం గుప్పెనలా పొంగిందా? నీ పయనం మళ్ళీ కొత్తగా మొదలయ్యిందా? ఇన్నాళ్ళు ఆకాశం ఆపేసిందా? ఆ ఎత్తే కరిగి నేలే కనిపించిందా? గెలుపై ఓ గెలుపై నీ పరుగే పూర్తయినా గమ్యం మిగిలే ఉందా? రమ్మని నిన్ను రమ్మని ఓ స్నేహమే పిలిచింది.